ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ވަރަށް ދުވަސްކޮށްލާފަ އަޅުމެން މި ދިމާވީ. ދެން ލާމަރުކަޒު ކުރުމުގެ ވާހަކަ އަޅުމެން ދައްކާއިރުގަ، އަޅުމެންގެ ހަމަ ވާދަވެރިންނާ ބެހޭ ގޮތުން ތި ދެއްކި ވާހަކަ އަޅުގަނޑުވެސް ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ. ވޭތުވެދިޔަ މުއްދަތުގަ މި މާޒީއަށް ބަލާއިރުގަ، އަޅުމެންނަށް ފެނިގެން ދިޔައީ، ހާއްސަކޮށް މި ދިޔަ 7 އަހަރުގަ، އަޅުމެންގެ ވެރިކަމާ ހަވާލުވުމުގެ ކުރިން މިދިޔަ 7 އަހަރުގަ ފެނިގެން ދިޔައީ، ކައުންސިލްތައް ހުރި ހުރިހާ ބާރުތަކެއް މަރުކަޒީކޮށް، އަދި ކައުންސިލަށް ރައްޔިތުން ހޮވާފަ ތިބި ކައުންސިލަރުން ޖުމްލަކޮށް އަޅުގަނޑަށް ހީވަނީ ދެބައިކުޅަ އެއްބަޔަށް ގިނަ ކައުންސިލަރުން ސަސްޕެންޑް ކުރެވި، އެކި އެކި ފިޔަވަޅު އެޅި ކަންތައް ކުރެވިގެން ދިޔަކަން. އަޅުމެންނަކީ ހާއްސަކޮށް އެމްޑީޕީއަކީ، އެމްޑީޕީގެ ވިސްނުމެއް ލާމަރުކަޒު ކުރުން. އަޅުމެންގެ އެންމެ ބޮޑު އެއް ވައުދެއް ގޮތުގަ ވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ވޭތުވެދިޔަ 2 އަހަރު ތެރޭގަ އަޅުމެންނަށް މިކުރެވުނު މަސައްކަތް ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކުރެވޭ މަސައްކަތަކީ ހަމަ ލާމަރުކަޒު ކުރުމަށް މި ގާނޫނަށް މިގެނައި ބަދަލުތަކާ ރައްޔިތުންނަށް މިދިން ބާރުތައް. އަޅުމެންނަކީ ވަރަށް ބޮޑަށް ގަބޫލު ކުރާ ބައެއް ރަށުގެ ކަންކަން ނިންމަންވާނީ ރަށު ރައްޔިތުންނޭ، އަދި ރަށުގެ ރައްޔިތުންނަށް އެކަން ނިންމޭނެ ފަދަ ގާނޫނީ ބާރުތަކެއް، ބާރާ އަދި ފައިސާ ލިބޭނެ ގޮތަށް މާލީ ބާރުވެރިކަން ލިބެންވާނެ. އަޅުމެން ގާނޫނަށް އެ ބަދަލު ގެނެސް، މިހާރު މިވަނީ އަޅުމެންނަށް ތައްޔާރު ކުރެވިފަ ފުރިހަމަ ލާމަރުކަޒީ ނިޒާމެއްގެ އުސޫލުތައް. މި ހޮވޭ ކައުންސިލްތަކާ އެކީގަ އަޅުމެންނަށް އެރަށެއްގެ ކަންކަން އެރަށަކު ނިންމޭނެ. މިހެން ދަންނަވާއިރުގަސް މިކަން ކުރަން ދަންނަ ބަޔަކަށް ތިބީ އަޅުމެން. މީގެ ކުރިން ނިމިގެންދިޔަ ސަރުކާރުތަކާ އަދި އަޅުމެންގެ އިދިކޮޅު ފިކުރުތަކުގެ މީހުންގެ ވިސްނުމަކީ މަރުކަޒީކޮށް ކަންކަން ކުރުން. އަޅުމެންގެ ކެމްޕޭންތަކަށް މިހާރުވެސް ބަލާލާއިރު ވަރަށް ބޮޑަށް ފެނިގެންދާނެ ކޮންމެ ރަށެއްގަވެސް ހަމަ ކައުންސިލަރުން މި އިންތިހާބަށް ކެންޑިޑޭޓުން ކެމްޕޭން ކުރަމުން ދާއިރުގަ އަޅުމެންގެ ކެންޑިޑޭޓުން ސިޔާސަތުތަކެއް ވިއްކާނެ. އެރަށަށް ކުރާނެ ކަންތައްތަކާ މި ގާނޫނު ދަށުން މި ލިބޭ ބާރާ އެކީގަ ކުރެވޭނެ ކަންކަމުގެ ވާހަކަ އަޅުމެން ކެންޑިޑޭޓުން ދައްކާނެ. އެއާ ހިލާފަށް އަޅުމެންގެ ވާދަވެރިން ދައްކާނީ ކޮންމެސް މީހަކު ޖަލުން ނެރޭ ވާހަކައެއް ނޫނީ ކޮންމެސް ކަމެއް ކުރާ ވާހަކަ. އެއީ ތަފާތަކީ. މި ވިސްނުމަކީ ހަމަ މުތުލަގަށް އަޅުމެންނަށް ދަންނަވަން ކެރޭނެ ހަމަ އަޅުމެންގެ އެމްޑީޕީގެ ވިސްނުމެއް ލާމަރުކަޒީ ކުރުން. އިނގޭތޯ؟ ދެން ރަނގަޅު ސުވާލެއް އިނގޭތޯ. އަޅުމެން އަޅުގަނޑަކީ ގައިމުވެސް ވަރަށް ބޮޑަށް އެކަމުގަ އެ މަސައްކަތް ކުރަން ބޭނުންވެފަ ހުރި މީހެއް. އަޅުގަނޑަށް ފެންނަ ތަނުގަ މި ވޭތުވެދިޔަ 2 އަހަރަށް ބަލާއިރުގަ މި މީނަކިރާނީ ރައްޔިތުން. އަޅުގަނޑަށް ހަމަ ބޮޑުތަނުން ފެނޭ ރައްޔިތުންގެ އިތުބާރު ފަނޑިޔާރުގެއާ ދޭތެރޭގަ އުފެދިފަ އޮތްތަން. ހާއްސަކޮށް ޝަރީއަތްތައް ހުޅުވާލެވިގެން މާތުމެންނަށް ހަމަ ވަރަށް ރަނގަޅަށް ފެންނާނެ މީގެ ކުރީގަ މި ކަންކަން ކުރިގޮތް. ހަމަ ޝަރީއަތް ކުރާނީ ދޮރު ލައްޕާ ތަޅުލައިގެން މީޑިއާއަކަށް ވަދެވޭ ގޮތެއް. އެހެންނަމަވެސް އެއާ ހިލާފަށް މިއާ ބަދަލުތަކާއެކީ ކޯޓުތަކުގެ ހިނގާ ކަންތައް ރައްޔިތުންނަށް އެބަ އެނގޭ. މީގެ ދެފުށް ފެންނަ ގޮތަށް އެކަން ހިނގައިގެން ދިޔައިމަ ރައްޔިތުންގެ އިތުބާރު ހަމަ ބޮޑުތަނުން އިތުރުވާނެ. ދެން ތި ސުވާލުގެ ޖަވާބު ދޭއިރުގަ އަޅުގަނޑު ދެން އެންމެ ހިތްހަމަޖެހޭ މިންވަރަށް އެކަން ނުވެ އެބަ، އަޅުގަނޑުގެ ވަރަށް ބޮޑަށް ވަރަށް ބައިވަރު ކަންކަން އެބަހުރި. ހަމަ އެކަމާ ދޭތެރޭގަ އެންމެ ފުރިހަމައިން ހިތްހަމަޖެހޭ މިންވަރަށް އަޅުގަނޑަށް އެކަން ނެތްކަމުގަ ވީނަމަވެސް ހަމަ ފަނޑިޔާރުގެ މިއާ ބަދަލުތަކެއް ހަމަ ރައްޔިތުންނަށް ގަބޫލުކުރެވޭ. ހަމަ ހާއްސަކޮށް ސުޕްރީމް ކޯޓަށް މިއާ ބަދަލާއެކީގަ ޝަރީއަތްތައް ވަރަށް ރަނގަޅު ހިނގަމުންދާ މަންޒަރު ފެނޭ. ދެން ހަމަ އަޅުގަނޑު ދެންމެ ކެލާ ދާއިރާ އިސް މެމްބަރ ޝަރީފް ވެސް އެ ފާހަގަކުރި ފަދައިން މިދިޔަ މުއްދަތުގަ އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ މީގެ ކުރިން ރަށްރަށުގަ ހަމަ ތަރައްގީގެ މަޝްރޫއުތައް ނުހިނގާ މިންވަރަށް ހިނގަމުންދާކަން. އެންމެ ކުޑަމިނުން ބެލިކަމަށް ވީނަމަވެސް މި ރަށްރަށުގަ މިހުރި އިންޖީނުގެތައް. އަޅުގަނޑު ދާއިރާ މާމެންދުއަކީ ފެށުނީއްސުރެ ރަށު މެދުގަ އިންޖީނުގެ އޮންނަނީ. އަޅުގަނޑަށް އެ ރަށަށް ދާއިރުގަ އަބަދުވެސް ފެނޭ ހަމަ މި އިންޖީނުގެ އިންޖީނު ސްޓާޓް ކޮށްލީމަ ވަށައިގެން މި ހުންނަ ގެތަކުގެ ގޭގެ ސިޓިން ރޫމުގެ ކޮޓަރީގަ އޭގެ ދުން ފާޑެއްގެ ދުންތަކެއް ބޯޅު ހެދިފަ މުޅި ތާނގަ ކައްކާ އެއްޗެހި ހަލާކުވެ. އެ އަޅުމެންގެ ހަމަ އެންމެ އިސްކަމެއް ދީގެން މާމެންދޫގަސް މިކުރާ މަސައްކަތް މިހާރު މާމެންދޫގެ އިންޖީނުގެ ނިމެނީ. ކުޑަ ރަށެއްވިޔަސް ބެލުމެއް ނެތި ބަރާބަރަށް ކަންކަން ހިނގަމުން އެދަނީ. މިހާރު އެރަށުގެ ރައްޔިތުންނަށް ސާފު ބޯފެން ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސެވި ގޮތުން ކޮންޓްރެކްޓަރަކާ މިހާރު ވަނީ ހަވާލު ކުރެވިފަ. އެނޫންވެސް ބައިވަރު މަސައްކަތް. ދެން އަޅުގަނޑު ދާއިރާއަކީ މީގެ ކުރިން މިހާރުވެސް ދެން ޕީއެންސީގެ އަޅުގަނޑު ހަނދާންވަނީ ގިނަ ގިނަ ޕާޓީ ބަދަލުކުރާ އަޅުގަނޑަށް ސާފުކޮށް ނޭނގެ. އަޅުގަނޑު އިނީ ޕީއެންސީގެ ރައީސަކަށް އޮންނަ. ދެން ވަރަށް ބޮޑަށް ރާއްޖޭގެ ވަރަށް ގިނަ ކަންކޮޅުތަކުގެ ބޭފުޅުން ގަބޫލުކުރާ ގޮތުގަ ލާމަތޮޅުގަ ހާއްސަކޮށް ފޮނަދޫ ދާއިރާ ހުންނާނެ ކަންކަން ހިނގައިފަ. އެހެންނަމަވެސް ހަގީގަތަކީ އަޅުމެން ދާއިރާގަ އެއްކަމެއްވެސް ހިނގާފައެއް ނެތް. މި ހުރި ގޮތަށް ހުރި. އަޅުމެން މިޖެހެނީ އައިސް ފެނުގެ އިންތިޒާމު ހަމަޖައްސަން ކަމަށް ވީނަމަވެސް، އިންޖީނުގެ ފޮނަދޫ ރައްޔިތުން ހަމަ ރަނގަޅަށް ހަނދުމަފުޅު ހުންނާނެ. ފޮނަދޫ ރައްޔިތުން އުޅެން ޖެހުނީ ވޭތުވެދިޔަ އަޅުމެން ސަރުކާރާ ހަވާލުވުމާ ހަމަޔަށް ފުޅިބައްތި ދިއްލައިގެން ރޯދަމަސްތައް ހޭދަކުރަން އެބަޖެހޭ. އެކަންކަން މިހާރު ނިމިއްޖެ. އަސާސީ ހިދުމަތްތައް ބަރާބަރަށް މި ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އިސްކަމެއް ދީގެން އެކަންކަން ކުރައްވާކަން ހަމަ ގަބޫލު ކުރެވޭ އަޅުގަނޑަށް. ފޮނަދޫގެ މަގުތައް ވެސް ދެން އެހެން ރަށްރަށަށް އަޅުގަނޑާ ދިމާވި ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް. މުޅި ރަށުގަ އޮތީ ރިޔާސީ އިންތިހާބާ ދިމާކޮށް މުޅި ރަށުގަ ސިމެންތި އެޅީ. ތާރެއް ނާޅާ. ދެން އެޅި ގޮތަށް ހުއްޓާލި ކޮންޓްރެކްޓަރު ވެސް ދިޔައީ. ދެން އަޅުމެންނަށް ޖެހުނީ ހުރިހާ ސިމެންތިއެއް ނަގާ. މިހާރު ފެނިގެން ދަނީ ހަމަ މުޅި ރަށުގަ ފުރަތަމަ ފޭހުގަ އަޅަންޖެހޭ ހުރިހާ މަގެއްގަ ތާރު އަޅާ ނިމެނީ. މިސްކިތްތައް ހުޅުވެނީ. އިތުރަށް ބައިވަރު ޕްރޮޖެކްޓްތައް ހިނގަނީ. ހަމަ ޖުމްލަކޮށް އަޅުގަނޑު ދަންނަވާނީ އަޅުމެން މިވީ ކުރު މުއްދަތުގަ ދެން އަޅުމެން ދެން ކޮވިޑޭ ކިޔާކަށް އަޅުމެން ބޭނުމެއް ނޫން. ކޮވިޑާ އެކީގަވެސް ރައްޔިތުންނަށް ފެންނާނެ އަޅުމެންގެ ޕާފޯމެންސް. މީގެން ކުރިން ނުފެންނަ މިންވަރަށް ގައިމުވެސް އަޅުގަނޑު ދާއިރާގަ ކަންކަން އެބަ ހިނގާ. އަޅުގަނޑު ދާއިރާގަ މާމެންދުއަކީ ވަރަށް ބޮޑަށް ބާކީ ކޮށްލާ ހުންނަ ރަށެއް. އެހެންނަމަވެސް މިހާރު މާމެންދޫ ރައްޔިތުންނަށް ފެންނާނެ ހަމަ ތަފާތު. މިހާރު އެރަށު ޒުވާނުންނަށް ބޯޅަދަނޑެއް އެޅުމުގެ ބޭނުމަށްޓަކާ މިހާރު އެވަނީ ކޮންޓްރެކްޓަރ އެވޯޑް ކުރެވިފަ. އަޅުގަނޑު އުންމީދަކީ މަދުދުވަސްކޮޅެއް ތެރޭގަ ހަމަ ސާމާނާ އެކީގަ މާމެންދޫ ހެރިގެން ދާނެ. އެހެންވެ އެ ކަންކަން ބަރާބަރަށް ހަމަޖެހިގެން އެބަދޭ. އަޅުމެން ޕާޓީއަކީ އަބަދުވެސް ލާމަރުކަޒީ ކޮށްގެން ރަށްރަށަށް، އެރަށަކުން އެރަށަކުން ބޭނުންވާ ހިދުމަތް ލިބޭނެ ގޮތަށް ބައްޓަން ކުރާ ބައެއް. އެހެންވީމަ އަޅުމެންނަށް ވޯޓު ދޭންޖެހޭ، އަޅުމެން ކެންޑިޑޭޓުންނަށް ވޯޓު ދޭންޖެހޭ ސަބަބަކީ، ރިޔާސީ އިންތިހާބުގަ އަމިއްލައަށް ބަހުސެއް ނަމުގަ ބާއްވައިގެން ވާހަކަ ދައްކަމުން ވެސް ރައީސް ޔާމީނު ފާހަގަކުރި ލާމަރުކަޒީ ނިޒާމަކީ ރައީސް ޔާމީނު ގަބޫލުކުރާ ނިޒާމެއް ނޫންކަން. އެހެންވީމަ ސާފު މިކަން ކުރަން ޖެހޭ. ވަރަށް ގިނަ މަސައްކަތްތައް އޭގެ ތެރޭގަ ހަމަ އަޅުމެން ސަރުކާރާ އަދި ރައްޔިތުން މަޖިލީހާ ގުޅިގެން ކުރެވެންދާ ކަމަށް ފާހަގަކުރި. އޭގެ ކުރިން ދެންމެ މާތެ ކުރި ސުވާލު، ވަޒީފާ ފުރުސަތާ ގުޅޭގޮތުން ކުރި ސުވާލު އަޅުގަނޑު ހަމަ އެއްޗެކޭ ދަންނަވާލަން. މީގެ ކުރީގެ ރަށްރަށުގަ ވަޒީފާ އުފެދޭނެ ގޮތެއް ބައްޓަންވެފަ. ހާއްސަކޮށް މި ވަޒީފާ ނުލިބޭ މައިގަނޑު ސަބަބަކީ އެއީ މާލީ މިނިވަންކަން ކައުންސިލްތަކަށް ނެތުން. އަޅުމެން ލާމަރުކަޒީ ގާނޫނަށް މިގެނައި އިސްލާހާ އެކީގަ އެންމެ ބޮޑަށް އޭގަ ފައިދާވާނެ އެއް ދާއިރާއަކީ ތިދެންނެވި ގޮތަށް ވަޒީފާގެ ފުރުސަތު ކުރިން ނުލިބޭ ކަންކަމަށް ހައްލު ލިބުން. އެއީ އަޅުމެން ލާމަރުކަޒީ ކޮށްގެން މިކަން ކުރަން މި ދައްކާ ވާހަކައަކީ. އެރަށެއްގެ ވަޒީފާ އުފެދޭނެ ގޮތަކަށް ގާނޫނުތައް ބައްޓަން ކޮށްގެން އެ ބާރު ދީގެންނޭ އެކަން ކުރަނީ. މިސާލަކަށް އަޅުގަނޑު ނަގާނެ ހަމަ އެންމެ މިސާލެއް، އަޅުގަނޑު ދާއިރާގެ މިސާލެއް ނަގާނީ އިނގޭތޯ. އަޅުގަނޑު ދާއިރާގެ މާމެންދޫ. މާމެންދޫގަ ކުރިން މި އޮންނަ ގޮތުން ވަޒީފާގެ ފުރުސަތުތައް އުފެއްދުން ވަރަށް ދަތިކޮށް މި އޮންނަނީ. އެހެންނަމަވެސް އަޅުމެން ލާމަރުކަޒީ ގާނޫނެއް ހަދާ، އެ ކޮންމެ ރަށެއްގެ އިހްތިސޯސް ތެރޭގަ މި ހިމަނަނީ އެ ރަށަކަށް ލިބޭނެ ތަންތަން. އެހެން ބަލާލާއިރު އަޅުމެންނަށް މި ފެންނަނީ ލާމަތޮޅުގެ މާމެންދޫގެ އިހްތިސޯސް ތެރޭގަ ކުރިމަތީގަ އޮންނަ ފަޅުރަށެއް ހުޅިމެންދޫ. ހުޅިމެންދޫ އެބަ ހިމެނޭ ލާމަރުކަޒީ ގާނޫނުން މާމެންދޫގެ އިހްތިސޯސް. މާނައަކީ ހުޅިމެންދޫއަކީ މީގެ ފަހުން މާމެންދޫގެ ތަނެއް ގޮތަކު މާމެންދޫ ކައުންސިލުގެ ބެލުމުގެ ދަށުން އެކަން ކުރާނެ. އެހެންވީމަ ލާމަރުކަޒީ ގާނޫނުން އަޅުމެންގެ އެ ވިސްނުމުގަ ރަށްރަށުގަ ވަޒީފާ ފުރުސަތު އުފެދޭނެ ގޮތަށް ގާނޫނު ބައްޓަން ކޮށްގެން މާލީ ބާރުވެރިކަމާ އަދި ކައުންސިލް ހިންގުމުގެ ބާރުވެރިކަން. މީގެ ކުރިން ވެއްޖެ ކުދިކުދި ކަންކަމުގަ ގޯތި ދޫކުރުން ކަމެއް ވެސް އެހެން ކަމެއް ވެސް މާލެ ސަރުކާރަށް ދަންނަވައިގެން ހުއްދަ ދިނީ އަވަން. އެހެންނަމަވެސް އެ ސަގާފަތް ނައްތާލާ އަޅުމެން މި ކުރި ކަމަކީ ރަށްރަށުން މިދެންނެވި ގޮތަށް ވަޒީފާގެ ފުރުސަތު އުފެދޭނެ ގޮތަށް ކައުންސިލްތަކަށް ބާރު ދިނުން. އަޅުމެންގެ ކެންޑިޑޭޓުންނަށް މިހާރު މިނުކުމެ ކެންޑިޑޭޓުން ވަރަށް ސާފުކޮށް އިނގޭނެ އަޅުމެން ގާނޫނުގަ އޮތް އެއްޗެއް. މި ގާނޫނުން އަޅުމެން ކެންޑިޑޭޓުން ހޮވީމަ އިނގޭނެ ދެން ކައުންސިލްތަކުގެ ވަޒީފާތައް އުފައްދާނެ ގޮތް. އެއީ އަޅުމެންނާ އިދިކޮޅާ ހުންނަ ތަފާތަކީ. އަޅުމެންނަކީ ތަސައްވަރަކާ އެކީގަ މަސައްކަތް ކުރާ ބައެއް. ގާނޫނު ބައްޓަން ކޮށްގެން އެކަންކަން މި ކުރަނީ. ދެން ތި ފާހަގަކުރޭ މަސްވެރިންގެ ވާހަކަޔާ، ރިސޯޓް މުވައްޒަފުންގެ ޓޫރިޒަމް ދާއިރާ މަސައްކަތް ކުރާ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. އަދިވެސް އަޅުގަނޑު ވެސް އެންމެ ހިތްހަމަޖެހޭ ވަރަކަށް އެކަންކަމެއް. އެހެން ނަމަވެސް އިނގޭތޯ މިދިޔަ ދެ އަހަރަށް ބަލާލާއިރު އަޅުމެންނަށް ފެނިގެންދާނެ މިސާލަކަށް ހަމަ އެންމެ މިސާލެއް މީގަވެސް އަޅުގަނޑު ނަގާނަން. މީގެ ކުރީގަ މަސްގަތުމުގެ އެކްސްކްލޫސިވް ރައިޓްސް ދީފަ މި އޮންނަނީ ހަތަރު ފަސް ޕާޓީއަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުން. އަޅުގަނޑު ހަނދާންވަނީ މުޅި ރާއްޖޭގެ މާނަޔަކީ މަސް ގަނެވޭނީ، ގަނެގެން ބޭރުކުރެވޭނީ އެންމެ ހަތަރު ޕާޓީއަށޭ. އެހެންނަމަވެސް އަޅުމެން މި ސަރުކާރުގަ، ސަރުކާރާ ރައްޔިތުން މަޖިލީހާ ގުޅިގެން މި ކުރި މަސައްކަތު މިހާރު އެކްސްކްލޫސިވިޓީ އޮތީ އުވާލާ. މާނަޔަކީ ބޭނުން ކޮންމެ ބަޔަކަށް ރާއްޖޭން ބޭރު މީހުން އައިސްގެން މަސް ގަނެވޭނެ، ގަނެވޭނެ އިންތިޒާމް ހަމަޖައްސައިގެންނޭ މަސްވެރިކަމަށް މީގެ ހައްލުތަކެއް އަންނާނެ. އަދި އޭގެ އިތުރުން އަޅުމެންގެ ރަށްރަށުގަ މި މަސްވެރިކަމަށް ރަނގަޅު ކަންކަން ކުރުމުގެ ގޮތުން ސައުދީ ފަންޑުގެ އެހީގަ ވަރަށް ގިނަ ކަންކަން އެބަ ހަމަޖެހެންދޭ. އޭގެ ތެރޭގަ ހަމަ އެއްރަށެއް އަޅުގަނޑު ދާއިރާ މާމެންދޫގެ، މާމެންދޫގަ އައިސް ޕްލާންޓް އެޅުމަށްޓަކާ މިހާރު ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރޭ. ޓެންޑަރިންނަށް މިހާރު އެވަނީ ފޮނުވާފަ. އަދި އެ އިންތިޒާމްތައް ހަމަޖެހުނީ ވަރަށް ކުޑަ ދުވަސްކޮޅެއް ތެރޭގަ އިއުލާން ކުރެވިގެން ދާނެ. އަދި އޭގެ ތެރޭ އިތުރަށް ބަލާލާއިރުގަ ރާއްޖޭގަ އަޅުމެން ބަލާލަން ޖެހޭނެ މަސްވެރިކަމަށް ކީއްވެގެންތޯ ކުރި ނާރާގެން މިއުޅެނީ މަސް ހަމަ އަގު މި ނުލިބޭ ކަމުގަ މިއުޅޭ މައިގަނޑު މައްސަލައެއް ކޮބާތޯ. ބަލާލާއިރުގަ މަސް ގަނެފަ މި ސްޓޯ ކުރާ ޔުނިޓްތަކަށް ބަލާ ސްޓޯރޭޖް ޔުނިޓްތައް ހަމަ އިންތިހާއަށް ދަށް އިނގޭތޯ. މީގެ ކުރީގެ އެއްވެސް ސަރުކާރަކުން މިކަން ހައްލުކުރާކަށް މަސައްކަތެއް ކުރެވިފައެއް ނެތް. އަޅުގަނޑު ހަނދާންވަނީ މީގަ 20 30 އަހަރު ކުރިން އެޅި ސްޓޭޖް ޔުނިޓްތަކެއް އޭނދީ. އެހެންނަމަވެސް އޭގެ ފަހުން ދޯނިތައް ބޮޑެތި ވެއްޖެ. ބާނާ މަހުގެ އަދަދު ގިނަ ވެއްޖެ. އެހެންވީމަ މަސް ސްޓޯ ކުރެވޭނެ ގޮތެއް ނެތް. އެހެންނަމަވެސް އަޅުމެންގެ މި ސަރުކާރުން މިހާރު މި ކުރާ މަސައްކަތް ތެރޭގަ މީނދީ މިހާރުވެސް މި ކަނޑުއޮތްގިރީގަ އެބަ ކަލެކްޝަން އެންޑް ނިއު ހާބާއެއް އެބަ. އަދި އޭގެ އިތުރަށް މި ފެލިވަރުގަ 4000 ސްޓޯރޭޖް ޔުނިޓެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތުގެ ކަންކަން އެބަ ކުރިއަށްދޭ. އަދި އޭގެ އިތުރަށް 4000ގެ ސްޓޯރޭޖް ޔުނިޓެއް އެބަ ކޫއްޑޫގަ ގާއިމު ކުރޭ. މިގޮތަށް ބައިވަރު ކަންކަން. މި ބަޖެޓު ހަމަޖެހިފަ ހުރި ކަންތައް ސައުދީ ފަންޑާ އެގްޒިމް ބޭންކާ ބަޖެޓުން ހަމަޖެހިފަ މިހާރުވެސް އެ މަސައްކަތް ކުރިއަށްދާ ކަންކަން. ދެން ޓޫރިޒަމް ސެކްޓާއަށް ބަލާއިރު، ޓޫރިޒަމް ސެކްޓާގަ އަޅުމެން ވަރަށް ބައިވަރު ކަންބޮޑުވުންތައް އެބަހުރި. މީގެ ކުރީގަ މި އެންމެ ބޮޑަށް އަންނަ އެއްކަމަކީ ސާވިސް ޗާޖުގެ ކަންބޮޑުވުން، މިނިމަމް ވޭޖުގެ ކަންބޮޑުވުން. މިނިމަމް ވޭޖުވެސް އަޅުމެން އޭރުގަ ވާހަކަ ދެއްކި ވަރަށްވުރެ ލަސްވެއްޖެ ކުޑަކޮށް. ދެން އެ ދުނިޔެ މި ދިމާވި ހާދިސާ އެކީގަ، ކޮވިޑުގެ ނުރައްކަލާ އެކީގަ އަޅުމެންނަށް ކުޑަކޮށް ފަސް ޖެހި. އެހެންނަމަވެސް އަޅުމެން ކޮންމެހެން އެއީކީ އެ ސަބަބަށްޓަކާ މިކަން ނުއޮތީމަ އެކަން ޑިފެންޑް ކުރާކަށް ބޭނުމެއް ނޫން. އެހެން ނަމަވެސް، މިހާރު މިއާ ގާނޫނު ބަދަލުތަކާ އެކީގަ ސާވިސް ޗާޖު ދިނުމުގެ އުސޫލު ކަނޑައެޅި މިހާރު އޮތީ ގަވާއިދު ގެޒެޓު ކުރެވިފަ. މީގެ ފަހުން ސާވިސް ޗާޖު ދޭން ޖެހެނީ ރަނގަޅަށް އިނގޭތަ؟ ސާވިސް ޗާޖު ރަނގަޅަށް ލިބި، ދެން ހުރި ކަންކަން ރަނގަޅަށް ދިޔައިމަ ހަމަ ޓޫރިޒަމް ސެކްޓާގަ މިހުރި ކަންކަމަށް ވެސް ހަމަ ބޮޑެތި ބަދަލުތައް އަންނާނެ. ކަންކަން މަޑުމަޑުން ހަމަ ރަނގަޅަށް އިންތިޒާމް ކުރެވިގެން ރޭވިގެން ގާނޫނީ އިންތިޒާމުގެ ތެރެއިން ހަމަޖެހެމުން އެދަނީ. އަޅުމެން ޕާޓީގެ މަސައްކަތަކީ އިނގޭތަ؟ އަޅުމެން ބޭނުންވަނީ އުސޫލުތަކެއް ގާއިމް ކުރަން. އެކަންކަން ހަމަޖެހޭނެ ގޮތަކަށް މި އަޅުމެން މަސްވެރިން ކަމުގެ ވާހަކަ ދައްކާއިރުވެސް މި ދެންނެވި ގޮތަށް އަޅުމެންނަށް އެބަ އެނގޭ އޭގަ މައިގަނޑު ދިމާވާ އެއް ސަބަބަކީ އިތުރު ބަޔަކަށް މަސް ނުގަނެވުންކަން. އެކަން އެއޮތީ މިހާރު އެކްސްކްލޫސިވިޓީ އުވާލާފަ، މާނައަކީ އެހެން މީހުންނަށް ގަނެވޭނެ. ދެން އަޅުމެންނަށް އެބަ އެނގޭ މަސްވެރިކަމުގެ ދިމާވާ އެންމެ ބޮޑު އެއް ދައްޗަކީ އައިސް ހޯދުމުގެ ދަތިކަން. އައިސް ހޯދުމަށް އެކި ތަންތަނުގަ އައިސް ޕްލާންޓްތައް އެޅުމުގެ މަސައްކަތް އަދި އޭގެ އިތުރުން ދޯނީގަ ހަރުކުރެވޭ އާރްއޯ ސިސްޓަމް ހަރުކުރުމުގެ މަސައްކަތް މި އެސްއެމްއީ ލޯނުގެ ތެރެއިން ހަމަ ބަރާބަރަށް ހަމަޖެހިގެން އެބަދޭ. ދެން އެބަ އެނގޭ ކޯލްޑް ސްޓޯރޭޖް ނެތީމަކަން މިކަން މިވަނީ. މަސް ބާނާ ރަނގަޅަށް ބޭނީމަ ނުކިރޭކަން. އެކަންކަން ހައްލުކުރުމަށް ހަމަ އިންތިޒާމް ވެގެން ރޭވިގެން އަޅުމެން މަސައްކަތްތައް ކުރަން. އަޅުގަނޑު ޝައްކެއް ނުކުރަން މަސްވެރިން ވެސް އަދި ޓޫރިޒަމް ސެކްޓާގަ މަސައްކަތް ކުރާ ބޭފުޅުން ވެސް އަޅުމެން މިދައްކާ ވާހަކަ، އަޅުމެން މިދައްކަނީ ހަމަ ރަނގަޅަށް ހިސާބު ޖަހައިގެން ކަންކަން ކުރާ ވާހަކަ. ހަމަ އަޅުގަނޑުގެ ހަމަ ހިތުގެ ވެސް ސުވާލެއް ނުއުފެދޭ. ލާމަރުކަޒީ ގާނޫނަށް މިއާ ބަދަލުތައް އަދި އެހެން ގާނޫނުތައް މިގެންނަ ބަދަލުތައް ސަރުކާރާ އެކީގަ އަޅުމެން މިކުރާ މަސައްކަތުގަ އަޅުމެންގެ ކެނޑިޑޭޓުންގެ ހަމަ އަޅުމެންގެ މިހުންނަ ވިސްނުން އަޅުމެން ކެނޑިޑޭޓުންގެ ހުންނާނެ. ހަމަ އެއީ އަޅުމެންނަށް އަސްލު ވޯޓު ދޭން ޖެހޭ ސަބަބަކީ. އިނގޭތޯ އަޅުމެންގެ ރިކޯޑްސްތަކަށް ބަލާއިރުގަ 8.8 ބިލިއަން ރުފިޔާގެ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓެއް ވެގެން މި ދައްކަނީ ވަރަށް ބައިވަރު ފައިސާގެ ވާހަކަ. އަޅުމެން ހީވަނީ އެއަށްވުރެސް މަތިކޮށްހެން ހިސާބުތައް އުޅޭނެ. ދެން އިދިކޮޅުން ދައްކާ ވާހަކައެއް އިދިކޮޅު ކޮށްފަ ހުރި މަސައްކަތްތައް އަޅުމެން ކުރަނީ. އެކަން ސާފުވާނެ ރައްޔިތުންނަށް އޭގެ ކުރީގެ ބަޖެޓުތަކުގަ ހިމެނިފަ ހުރި ކަންކަމާ އަދި އަޅުމެންގެ ސިޔާސަތު ދަށުން އަޅުމެން މި ކުރަމުންދާ ކަންކަމާ ރަށްރަށުގަ މި ހިނގާ ކަންކަމަށް ބެލީމަ ވަރަށް ސާފުކޮށް އެނގޭނެ މީ ކޮން ކަމެއްކަން މި ކުރަނީ. މިކަން މި ކުރަނީ އަޅުމެން އިނގޭތޯ. އަޅުމެންގެ ވިސްނުމުގަ އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުމާއެކީގަ އަދި އަޅުމެން ޕާޓީގެ ވިސްނުމާއެކީގަ މިކަން ކުރަމުން މިދަނީ. މިކަން އިދިކޮޅަށް އަބަދުވެސް ކުރަން އިނގޭ ދެތިން ކަމެއް އޮންނާނެ. ވަރަށް ރަނގަޅަށް ކުރާ ކަމެއް އޮންނާނެ. ވައްކަން ކުރަން ވަރަށް މޮޅުވާނެ އިނގޭތޯ. ހަމަ ވަރަށް ބޮޑެތި އަދަދުތަކުން ވައްކަން ކުރަން އިނގޭނެ. ދެން މަރުކަޒީ ކުރުން ހަމަ ވަރަށް ރަނގަޅަށް އިދިކޮޅަށް އެނގޭނެ. އެއީ މާލެ ސަރަހައްދަށް ތޮއްޖެއްސުމުގެ ވިސްނުމަކީ އޭރުގަސްވުރެ މާލެ ސަރަހައްދަށް ހުރިހާ އެންމެން ގެނެސް ތޮއްޖައްސާލުން އިނގޭތޯ. އެހެންނަމަވެސް އަޅުމެންގެ ވެރިކަމުގަ، އަޅުމެން އެމްޑީޕީ ވެރިކަމުގަ އަޅުމެންގެ ވިސްނުމަކީ ހަމަ ލާމަރުކަޒީ ކޮށްގެން ރަށްރަށުން ހިންގުން. އަޅުމެން ރަށްރަށުގަ އިރާދަކުރެއްވިޔާ ހައުސިން ޔުނިޓްތައް ގާއިމްކޮށް ރަށްރަށުގެ ރައްޔިތުންނަށް އެ ބޭނުންވާ ހައުސިން ހަމަޖެހިގެން ދާނެ. އަޅުމެން ގަބޫލެއް ނުކުރަން ރަށްރަށުން މީހުން މާލެ އަންނަން ޖެހޭނެ ކަމަށް ކުދިކުދި ކަންކަމުގަ. އަޅުގަނޑު ފަހުރުވެރިވެލާފަ މިހާރު ދައްކަން ކެރޭނެ އަޅުމެން ސަރުކާރުގަ އަޅުމެން ނުޖެހޭނެ މިހާރު ލާމަތޮޅުން ސީޓީ ސްކޭނެއް ހައްދަން ވިޔަ މާލެ އަންނާކަށް. މީކީ އަޅުމެން ހުވަފެނުން އަނެއްހެން ދެކެވުނު ކަންކަމެއް ނޫން. މީގެ ކުރީގެ ޔާމީނު ކިޔާ މީހަކު ވެރިކަމުގަ ހުރިއިރު. އޭރުގަ ފެންނަނީ މިތަނަށް ހުރިހާ އެއްޗެއް ޖަމާކުރާނެ. އަޅުގަނޑު ދުށިން މީގެ ހަފްތާއެއް ކުރިން އުނގޫފާރު ހޮސްޕިޓަލްގެ ސީޓީ ސްކޭން މެޝިން ހަރުކުރިތަން. މީ އަޅުމެން މި ބޭނުންވާ ކަމަކީ. އަޅުމެން ރާއްޖެ ރައްޔިތުން އަޅުމެން އަބަދުވެސް ބަލަން އޭ އަޅުމެން މި ދަންނަވާކަށް އަޅުމެން އެމްޑީޕީއަކީ އަބަދުވެސް މި ވިސްނުމެއް ތަސައްވަރެއް އޮވެގެން ކަންކަން ކުރާ ބައެއް. އަޅުމެން ކުރާނީ ހިސާބު ޖަހާފަ ރައްޔިތުންނަށް އެކަމުގެ އެންމެ ފައިދާ ވާނެ ގޮތަށް. އަޅުމެން ބަލާއިރު މާލެއަށް ރައްޔިތުން މިއަންނަ މައިގަނޑު އެއްކަމަކީ ބޭސްފަރުވާޔާ ތައުލީމާ ވަޒީފާ ހޯދުން. މިކަންކަން ހައްލެއް ނުވާނެ ދުވަހަކުވެސް މިކަ މާލޭގަ މާނައީ މަރުކަޒީކޮށް މިކަން ކޮށްގެން. އެއަށް ހައްލު ވާނީ ލާމަރުކަޒީ ކުރެވި. އަޅުމެން ލާމަތޮޅުގަ، ލާމަތޮޅު މިހާރު ރީޖަނަލް ހޮސްޕިޓަލަށް ބަލާއިރުގަ، ޓާޝަރީ ކުރާ ހޮސްޕިޓަލް ތެރޭގަ ހިމެނޭ ތަނެއް ހޮސްޕިޓަލަކީ. ދެ އަތޮޅުން ތިން އަތޮޅުން މީހުން އައިސް އެ އޮންނަނީ ހަމަ އަބަދު އަބަދު ފަރުވާ ކުރުން. ފަރުވާ ހަމަ ރަނގަޅު. މާލެ އަންނާކަށް މިހާރު ނުޖެހޭ. ވަރަށް ގިނަ ރައްޔިތުން އަޅުމެން ފަރުވާއަށް ތާ އަތޮޅުން އަންނަ މީހުން ގިނަކަމުން ލާމަތޮޅާ ތާ އަތޮޅު ދޭތެރޭ މިހާރު އެމްޓީސީސީން ފެރީއެއް ބާއްވައިފި އިނގޭތޯ. އެއީ އަޅުމެން މި ދައްކާ ތަރައްގީއަކީ. އަޅުމެން ބޭނުންވަނީ ރަށް ރަށުގަ މިކަންކަން ހަމަޖެހޭނެ ގޮތަކަށް ބައްޓަން ވެގެން ދިއުން. ވަޒީފާ ކަންތައްވެސް މިދެންނެވި ގޮތަށް އަޅުމެން މިގެނާ ގާނޫނަށް މިގެނާ ބަދަލާއެކީ ކޮންމެ ރަށެއްގެ އިހްތިސޯސްގަ ހިމެނޭ ރަށްރަށުގެ ކަންކަން އެ ރަށަކަށް އޮންނާނެ ކަންކަން ކުރުމަށް. މިސާލަކަށް މިދެންނެވި ގޮތަށް މާމެންދޫ ކުރިމަތީގަ އޮންނަ ހުޅިމެންދޫ ރިސޯޓަކަށް ހަދަން ހެދިއްޔާސް ހަމަ ކައުންސިލަށް އޭގެ އާމްދަނީ ލިބޭނެ. އެ ލިބޭ އާމްދަނީއަކު އިތުރު ކަންކަން މާލީ މިނިވަންކަން ނުލިބި އަޅުމެން ގަބޫލެއް ނުކުރަން ރަށްރަށް ހިންގޭނެ ކަމަށް. އެހެންވީމަ މީގަ ޕޮއިންޓަކީ އަޅުމެންގެ ވިސްނުމެކޭ ލާމަރުކަޒީ ކުރުން ވެސް. އަޅުމެންނޭ ސިޔާސަތަކާއެކީގަ އައިސް މިއުޅެނީ ރަށްރަށް ތަރައްގީ ކުރުމުގެ. އެހެނެއްނޫން ޔާމީނުވެސް އަޅުގަނޑަށް އެ ފެނޭ މިތާ ހަތަރު ބުރިޖު އަޅާ ދާއިރަށް އެއް ބުރިޖު އަޅާފަ އޮތްތަން. އައިޖީއެމްއެޗްގަ ހަމަ ބޮޑު ހޮސްޕިޓަލެއް އަޅާފަ އެބަހުރި. އެހެންނަމަވެސް އޭގެ އެއް އިމާރާތް ހުރީ ހެންވޭރުކޮޅުގަ އަޅާފަ. އެހެންވީމަ މިކަހަލަ ވައްކަން ކުރަން ވަރަށް މޮޅުވާނެ އިނގޭތޯ. އަޅުމެންނަކީ އަޅުމެން ޕާޓީގެ ހަމަ މުތުލަގަށް ވައްކަމާ ދެކޮޅު ބައެއް ފާހަގަކުރަން، ފާހަގަވާނެ މިހާރުވެސް މި ވެންޓިލޭޓަރު ކަންތަކުގަ އަޅުމެން މިއުޅެނީ ހަމަ އެކަމާ ދެކޮޅު ހަދައިގެން. އަޅުމެންނަށް ހަމަ 100% ޔަގީންވާ ކަމެއް ރައީސުލްޖުމްހޫރިއްޔާ، އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވައްކަމެއްގެ ބައިވެރި ނުވާނެކަން. އެ ފުރުސަތު ހަމަ ހުޅުވާލައިގެން ވައްކަމެއް ކޮށްފިއްޔާ އެކަން ބެލުމަށް ސަރުކާރުން އެއްބާރުލުން ދޭނެ. ރައްޔިތުން މަޖިލީހުގެ މެޖޯރިޓީ، ސުޕަ މެޖޯރިޓީ މިތަން އަޅުމެންނެއް ހުއްޓައެއް ނުލާނަން. އަޅުމެން ނިސްބަތްވާ ސަރުކާރެއްގަ ވައްކަމެއް ހިނގައިފި އެކަން ބަލާނެ. އޭގެ ހިލާފަށް ވޭތުވެދިޔަ މުއްދަތަށް ބަލާއިރު، ޔާމީން، ރައީސް ޔާމީން ޕީޕީއެމް ވެރިކަމަށް ވައްކަމެއް ކޮށްފަ އެކަން ފަހުރުވެރިވެފަ، މުޅި ރައްޔިތުން މަޖިލީހު ތެރޭގަ ހަޑި ވާހަކައެއް ގޮތުގަ ވަރަށް ފަހުރުވެރިވެފަ ދައްކަމުން ދިޔައީ ލާރި ގޯނި ހިފައި މިކަން ކުރި ވާހަކަޔާ ވައްކަން ކުރަން ޖެހޭނެ ކަމަށް. އަޅުމެންނެއް އެކަމެއް ނުކުރާނެ. ރައްޔިތުންނަށް ވަރަށް ސާފުވާނެ އަޅުމެންނަކީ ކޮން ވިސްނުމެއްގަ ކޮން ގޮތަކަށް. އަޅުމެންގެ ވިސްނުމަކީ ރަށްރަށް ތަރައްގީ ކުރުން. އަޅުގަނޑު ބޭނުމެއް ނޫން މާލޭގަ ދިރިއުޅޭކަށް. އަޅުގަނޑު ބޭނުންވަނީ ގޮސް އަޅުގަނޑު ރަށު އުޅެން. އަޅުގަނޑު ރަށުގަ އުޅެވޭނެ ގޮތަކަށް އަޅުމެން އިންތިޒާމްތައް ބައްޓަން ކުރީމަ އަޅުމެންނަށް ގޮސް ރަށުގަ އުޅެވޭނެ. އަޅުމެން ބޭނުމެއް ނޫން ރައްޔިތުން މާލެ އައިސް ގަނޑަތެޅޭކަށެއް. ކުދި ކުދި ކޮޓަރިތަކުގަ ތިބެގެން އެއީކީ ދިރިއުޅުމެއް ނޫން އިނގޭތޯ. އެކަން ކުރެވޭނީ ރަށުގަ ތިބެގެން، ރަށުގަ ތިބެވޭނެ ގޮތަށް އިންތިޒާމްތައް ބައްޓަން ކޮށްގެން. އަޅުމެން އެ އިންތިޒާމްތައް ބައްޓަން ކުރާނެ ލާމަރުކަޒީ ގާނޫނަށް މި ގެނައި ބަދަލުތަކަކީ އެއީ އަޅުމެން މިހާތަނަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުމެންނަށް މިހާތަނަށް ކުރެވުނު އެންމެ ބޮޑު މަސައްކަތް. އެ މަސައްކަތް އެގޮތަށް އެ ކުރެވުނީ. އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުމަކީ ލާމަރުކަޒީ ކުރުން، އަޅުމެން ޕާޓީގެ ލީޑަރުގެ ވިސްނުމަކީ ލާމަރުކަޒީ ކުރުން. އެމަ ރައީސް އިބޫއާ ރައީސް ނަޝީދުގެ އަޅުމެންގެ ދެ ލީޑަރުންގެ ވިސްނުން ލާމަރުކަޒީ ކުރުން ހުރީމަ މިކަން މިވަނީ ކާކުތޯ އަތުގަ އޮންނަ ބާރެއް ތަންތަނަށް ދޫކޮށްލާނެ. އަޅުމެން ފެނިފަ އެއްކަމެއް. އެހެންނަމަވެސް އަޅުމެންގެ ވިސްނުމަކީ އަޅުމެންގެ އަތުގަ ހުރި ރަށްރަށަށް ބާރުތައް ރަށްރަށަށް ދީގެން ނޫން ގޮތަކަށް ޕްރެކްޓިކަލްއެއް ނޫނޭ ރާއްޖެ ތަރައްގީ ކުރުމެއް. އެހެންވީމަ އެކަން ދެނެގެން އެކަން ގަބޫލުކޮށްގެން ރަށްރަށަށް އެ ބާރު ދީގެން އެވާނެ. އެހެންވީމަ އަޅުމެން ޕާޓީގެ މިހުރި ވިސްނުމެއް އިތުރު ޕާޓީއެއްގެ އިތުރު ބައެއްގެ މި ސިޔާސަތެއް ނުހުންނާނެ އިނގޭތޯ. އަޅުމެންގެ ސިޔާސަތުގަ އެބައިން ވަޒީފާ ހޯދޭނެ ގޮތާ ރަށްރަށަށް މާލެ ނައިސް އެކަން ކުރެވޭނެ. އެކަން ކުރެވޭނީ އަޅުމެން ކެންޑިޑޭޓުން ހޮވީމަ. ހަމަ އަޅުގަނޑުގެ މިހުރި ވިސްނުން އަޅުމެންގެ ކެންޑިޑޭޓުން ގައިގަ ހުންނާނެ. އެއީ އަޅުމެންގެ ތަފާތެއް. އަޅުމެންގެ ހަމަ ކޮންމެ ރަށަކާ ގުޅިގެން ދެން އަޅުގަނޑަށް ސީދާ ހުރިހާ ރަށެއްގެ ތަފްސީލު ނޭނގިދާނެ. އަޅުގަނޑަށް އެނގޭނެ އަޅުގަނޑު ދާއިރާ ކަންކަން އަދި އަޅުގަނޑުމެން އަތޮޅުގެ ކަންކަން. މި ކޮންމެ ރަށެއްގެސް އެރަށުގަ ހުންނަ މީހާއަށް، އެރަށުގަ ވަޒަންވެރިވެ ހުރި މީހާއަށް ފެންނާނެ އެރަށުގަ ކޮށްފަހުރި މަސައްކަތްތައް. ސާފުކޮށް ފެންނާނެ ހާއްސަކޮށް ތައުލީމް ދާއިރާ ހުރި ކަންކަން. ތައުލީމަށް އިސްކަންދީގެން ސަރުކާރުން މި ކުރަމުންދާ މަސައްކަތްތައް. އަޅުގަނޑު ލާމަތޮޅު ތައުލީމް މަރުކަޒު ފޮނަދޫގަ ސްކޫލުގަ ޖާގަ ދަތިވެފަ އޮތީ. މިހާރު އޮތީ ބަޔަކަށް ހަވާލު ކުރަން އިއުލާނު ކޮށްގެން ބައެއް ހޯދަން. އަޅުގަނޑަށް ހީވަނީ މަދު ދުވަސްކޮޅެއް ތެރޭގައި ބަޔަކާ ހަވާލު ކުރަން. އެ 12 ކުލާސްރޫމުގެ ޖާގައިގެ ދަތިކަން ހުރެގެން އަޅުމެން އަޅާތަނެއް. މާމެންދޫ ސްކޫލުގެސް ކަންކަން ތަން އޮތީ ރޭވިފަ. އަދި އަތޮޅުގެ އެހެން ރަށްރަށުގެސް ލާ މާވަށުގެސް މިހާރުވެސް ސްކޫލުގެ އިމާރާތްތައް ކުރެވިގެން މިހާރުވެސް ކުރެވެމުން އެދަނީ އިނގޭތޯ. އެއީ މީގެ ކުރިން ރައީސް ޔާމީނު އިރުގަ ބަޔަކަށް ދެންމެ ޝަރީފް އެ ފާހަގަކުރި ފަދައިން އެކަން ނުވާވަރު ބަޔަކާ ހަވާލުކޮށް ހުއްޓިފަ އެއްކަމެއް. ލާ މާވަށު ރައްޔިތުންނަށް އިނގޭނެ ލާ މާވަށު ކަންކަން ކުރާނީ އެމްޑީޕީން އައިސްގެން ކަން މިކަން ވަނީ. އަޅުމެން މި ދައްކާ ވާހަކައަކީ އަޅުމެންނަކީ އަބަދުވެސް ތަސައްވަރަކާ އެކީގަ މިކަން ކުރާނެ ގޮތެއް ހޯދައިގެން ކުރާ ބައެކޭ. އަޅުމެން ކަންކަން ކުރަނީ ރަނގަޅަށް ހިސާބު ޖަހާފައޭ. މީ އަޅުމެން ހަގީގަތުގަ ވެސް ހަމަ އަޅުމެން ރައްޔިތުން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. ކައުންސިލަށް ބޭފުޅުން އައްޔަން ކުރާއިރުގަ އެމްޑީޕީ ނޫން އެއްވެސް ޕާޓީއަކުން މިހާރުވެސް ބަލަންވީ ހުރިހާ ޕާޓީގެ ކެންޑިޑޭޓުން ދައްކާ ވާހަކަ. މީކީ އަޅުމެން ސަމާސާއަކަށް ދައްކާ ވާހަކައެއް ނޫން. ކޮންމެ ކެންޑިޑޭޓަކު ދައްކާ ވާހަކަ ބަލާއިރު އެމްޑީޕީ ނޫނިއްޔާ ސިޔާސަތަކާ އެކީގެން އެކަން ކުރާނެ ގޮތަކާ އެކީގެން ދައްކަން އިނގޭނެ އެއްވެސް ކެންޑިޑޭޓުންނެއް ނޫޅޭނެ. އަޅުމެން އެކަން އެ އިނގެނީ އަޅުމެންނަކީ ބޮޑު ޕާޓީއެއް، ކަންކަން ރާވައިގެން އިންތިޒާމުވެގެން ސިޔާސީ ހަރަކާތް ހިންގާ ޕާޓީ. އަޅުމެން ކެނޑިޑޭޓުންނާ އަޅުމެންނާ ޕާޓީއާ ރަނގަޅަށް ގުޅިގެން މި މަސައްކަތް ކުރެވޭ ޕާޓީއެއް އަޅުމެންނަކީ. އެހެންމަ އަޅުމެންގެ ކެނޑިޑޭޓުން ރަށްރަށުގަ ދައްކާނީ އަޅުމެންނާ އެކީގަ އަޅުމެންގެ ވިސްނުމުގަ އަޅުމެން އެންމެން ވިސްނުމުގަ ތަރައްގީ ކުރުމުގެ ކޮންމެ ރަށަކީ ވެސް ހާއްސަ ރަށެއް. އެރަށުގެ ކަންކަން ކުރާނެ ގޮތެއް އެނގޭނީ އެރަށުގަ ތިބި ރައްޔިތުންނަށް. އެރަށުގެ ކަންކަން ނިންމަން އެނގޭނީ އެރަށުގެ ރައްޔިތުންނަށް. މާލެ ސަރުކާރުގަ މާލޭގަ ހުންނަ މީހަކަކަށް ނޫން އެކަން އެނގޭނީ. އެކަން އަޅުމެން ހިތުގަޑިން ގަބޫލު ކުރާތީވެ ގާނޫނަށް މި ބަދަލުތައް ގެނެސްގެން މިކުރަނީ. އެހެންމަ މީގަ ތަފާތަކީ އެއީ ރަށްރަށުގެ ޕްރޮޖެކްޓްތަކަށް ހިނގާ، ސްކޫލްތައް ހިނގާނެ. ބާއަތޮޅުގެ، ބާއަތޮޅު އަޅުގަނޑު ހަނދާންވަނީ ފެހެންދޫތޯ އެއީ ފެރީއެއް ކަންތަކުގަ އެރަށުގެ ރައްޔިތުން އުޅުނުގެ ވަރަށް ސާފުކޮށް. އެއީ މީ އިހަށްދުވަހު ވީ ކަމެއް ނޫން. ދުނިޔެ އުމުރު އެކަން އޮތީ އެގޮތަށް އިނގޭތޯ. މި ސަރުކާރުން އަޅުމެން އައިސް އެއޮތީ މިހާރު އެމްޑީޕީ ސަރުކާރުގެ އެކަން ބަދަލުވެފަ. ފެހެންދޫ ރައްޔިތުންނަށް އިނގޭނެ އެކަން ކިހިނެއްކަން އެކަން އޮތީ ހަމަޖެހި. ހަމަ އެގޮތަށް ކޮންމެ ރަށެއް އިނގޭތޯ ވަކިވަކިން ހަމަ ކޮންމެ ރަށެއް ކީމަ އެރަށުގެ ރައްޔިތުންނަށް އެނގޭނެ އެރަށުގަ ނުވެ ހުރި ކަންކަން ބަރާބަރަށް އެކަންކަން ހަމަ އިންތިޒާމުވެގެން ރޭވިގެން އެކަންކަން ހިނގާކަން. އަޅުމެން އަޅުގަނޑު ވެސް މާމެންދޫގަ އިންޖީނުގެ ކަންތަކުގަ އަޅުމެން ފުރަތަމަ ހަމަ މިދެންނެވި ގޮތަށް އުސޫލުގެ ތެރެއިން އެންމެ އަގު ކުޑަކޮށްލާފައި މީހުންނަށް ހަމަ ރަނގަޅަށް އެވޯޑު ކުރެވެން. އެހެންނަމަވެސް ކޮވިޑު ދަތިތަކާއެކީގަ އެކަން ހުއްޓިގެން ދިޔަ، މަޑުޖެހިގެން ދިޔަ. އަޅުމެން ސަރުކާރުގެ ރަނގަޅު ކަމަކީ އެކަންކަން ނުވާން ފެށީމަ، އެ އޮންނަ އުސޫލުން ޓާމިނޭޓް ކޮށްފަ ދެން އިތުރު ބަޔަކާ ހަވާލުކޮށްގެން ކަން ކުރެވޭ މީހުންނާ ހަވާލުކޮށްގެން ކަން ކުރާނެ. އަޅުމެން ނުތިބޭނެ އެ ދެވުނު މީހުންނަށް ދެވުނީތީވެ އެކަމުގެ ޖެހިގެން މަސައްކަތް ހުއްޓާފަ. މިހާރު އިތުރު ޕާޓީއަކާ ހަވާލު ކުރެގެން މާމެންދޫ އިންޖީނުގެ މަސައްކަތް ނިމެނީ. އެއީ ދުނިޔެ އުމުރުގެ އެކަން އޮތީ އެގޮތަށޭ. އަޅުމެން އައިސް އެމްޑީޕީ ސަރުކާރުން އެކަން ބަދަލު ކުރަނީ. އެއީ އަޅުމެންގެ ތަފާތަކީ. އަޅުމެން ނުތިބޭނެ މީހެއްގެ މޫނަށް ކަނދުރާއަކަށް ބަލައިގެން އަޅުމެން ބުނަން ޖެހޭ އެއްޗެއް ކޮންމެ ތަނެއްގަ އަޅުމެންނަށް ބުނެވޭނެ. އަޅުމެން ކަންކަން ގޯސްކޮށް ދިޔައިމަ ގޯސްވާ ވާހަކަ ވެސް އަޅުމެންނަށް ދެއްކޭނެ. އަޅުމެންނަކީ އިންތިޒާމުގެ ސިޔާސީ ހަރަކާތް ހިންގާ ޕާޓީ. އެހެންމަ އަޅުމެންގެ ތަފާތަކީ އެއީ މީގެ ކުރީގަ އަނގައިން ބުނާ ކޮންމެ މީހެއް އޮންނާނެ ޖަލުގަ. ފާޑެއް ކިޔައިފިޔާ، މި މީޑިއާއަކުން ފާޑެއް ކިޔައި މީޑިއާއިން އޮންނާނެ ބަންދުކޮށްފަ. މިހާރު ކިޔަންވީ އިނގޭތޯ. ސިޔާސީ ވާހަކަ ދެއްކޭނެ. އާތުމެންނާ އަޅުމެންނާ މިތާ ތިބެ ކޮންމެ ފަދަ ވާހަކަ ދެއްކިޔަސް މިތަން ޖޫރިމަނާ ނުކުރާނެ ކަމުގެ ޔަގީންކަން އަޅުމެންނަށް އޮންނާނެ. އެއީ އަޅުމެންގެ ވިސްނުމަކީ. އަޅުމެންނަކީ ޑިމޮކްރެޓިކް އުސޫލުތައް ގަބޫލުކުރާ، ރާއްޖެ ތަރައްގީ ކުރެވޭނީ ލާމަރުކަޒީ އުސޫލުންކަން ގަބޫލުކުރާ ބައެއް. އެއީ އަޅުމެންނާ ދެން ތިބި މީހުންނާ ހުރި ތަފާތަކީ. އެމްޑީޕީ ކެންޑިޑޭޓުންނާ ދެން ހުރިހާ ޕާޓީއެއްގެ ކެންޑިޑޭޓުންނާ ހުރި ތަފާތަކީ އިނގޭތޯ އަމިއްލަ މީހުންނާ ވެސް. އާދެ. އަޅުމެންނަށް ހަމަ 100% ޔަގީން އިނގޭތޯ ހަމަ ބޮޑު ތަނުން އަޅުމެން އިދިކޮޅު ފަރާތް އަޅުމެން ވާދަވެރިން ބަލިވާނެ. ހަމަ ސާފުކޮށް އަޅުމެން މި އިންތިހާބު ބޮޑުކޮށް ކާމިޔާބު ކުރާނެ. އެއީކީ ސުވާލެއް ވެސް އެއްކަމެއް ނޫން. އެ ސުވާލު ނޫފެދޭ ކަމެއް މި ދެންނެވި ގޮތަށް ރައްޔިތުންނަށް އިނގޭ ހަމައެކަނި ސިޔާސަތަކާ އެކީގަ މި ވާހަކަ ދައްކަނީ އަޅުމެންކަން. ދެން ތިބި މީހުން ދައްކަނީ ކޮންމެސް ޖަލުގައި މީހެއް ދޫކުރާ ވާހަކަ. އެކަން ކުރީމަ އެކަން ހުރިހާ ކަމެއް ހަމަވީ ކަމަށް. އެ މިދެންނެވި އަޅުގަނޑު ފޮނަދޫގަ މީހުން ގަބޫލުވެސް ނުކުރާނެ އިނގޭތޯ. އާއްމުކޮށް ރާއްޖޭ ރައްޔިތުން ގަބޫލުވެސް ނުކުރާނެ. އަބްދުއްރަހީމް ކުރިން އަޅުމެންގެ މެމްބަރަކަށް ހުންނަނީ. އަބްދުއްރަހީމް ހުރީ އޭރުގެ ގާތްގަނޑަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މަގާމު ހަމަ ބާރުގަދަ މަގާމެއްގަ ހުރީ. އެހާ ވަރުގަދަކޮށް ސަރުކާރު ތެރޭގަ ހުރީ. އަޅުމެން ރޯދަމަސްތައް އެބަދޭ އިނގޭތޯ އުއްބައްތި ދިއްލައިގެން ކަރަންޓު ނުލިބޭތީވެ. އެއްގޮތަކަށް ކަރަންޓު ނުލިބޭތީވެ އަޅުމެން އެބަޖެހޭ ރޭގަނޑު އުއްބައްތި ދިއްލައިގެން މުޅި ރޯދަމަސް އެއްޗެހި ހޭދަކުރަން. އެއާ ހިލާފަށް އަޅުމެން މިހާރު ކަރަންޓުގެ ކުޑަ މައްސަލަ ޖެހިދާއިރު އިންޖީނުގެ ގޮސްގަ އިންޖީނު ބަހައްޓާފަ އެ ތަނެއްގަ މަސައްކަތް ކުރަންޏާސް ކުރަނީ. މި ސަރުކާރާ އައިފަހުން އަޅުމެންނަށް 1 މެގަވޯޓުގެ ޖަނަރޭޓަރެއް މިހާރުވެސް ލިބިއްޖެ. މާމެންދޫގަ މި ދޭތެރެއިން އަޅުގަނޑު ދާއިރާގެ ވާހަކަ މި ދައްކަނީ. އެހެން ތަންތަނުގަ ހިނގާ އަޅުގަނޑު ދާއިރާ ވާހަކަ ތަންކޮޅެއް ފަސޭހަ ދައްކަން އިނގޭތޯ. މާމެންދޫގެ އިންޖީނެއްގެ މައްސަލަ ޖެހުނީމަ ޖެހިގެން އައި ދުވަހު އެ ގެންދިޔަ ހަމަ 400 ކިލޯވޯޓް ހަމަ މުޅިން އާ ޖަނަރޭޓަރެއް ގެންގޮސް އިންޖީނުގެ ތެރޭގަ ބަހައްޓާފަ އެކަން އެ ކުރީ. އެއީ އަޅުމެންގެ ތަފާތަކީ. އަސާސީ ހިދުމަތް ފޯރުކޮށްދިނުމުގަ އަޅުމެންގެ ރައްޔިތުންނަށް އަސާސީ ހިދުމަތް ފޯރުކޮށްދިނުމުގަ އަޅުމެން ފަހެއް ނުޖެހޭ. ދެން ކުރީގަ މިދެންނެވި ގޮތަށް ހަމަ އަބަދުވެސް އުޅެނީ ޖީބަށް ކޮންމެސް އެއްޗެއް ލިބޭ ގޮތަށް ކަންތައް ކުރަން. މި ވާހަކަވެސް ދެންނެވީމަ އަނެއްހެން ރާއްޖެ ރައްޔިތުންނަށް ތަންކޮޅެއް އުނދަގޫވާނެ ގަބޫލުކުރަން. އަޅުމެން އެންމެ ހަމަ ސްކޫލް ދައުރުގަ އުޅުނުއިރުވެސް އޭގެ ކުރިންވެސް އަޅުގަނޑު ހަނދާނެއް ނުހުރޭ ފޮނަދޫގަ ފުލުހުން ނުތިބޭ ހަނދާނެއް އިނގޭތޯ. ފޮނަދޫގަ ތިބޭ އަބަދުވެސް ފުލުހުން. އެހެންނަމަވެސް ފޮނަދޫގަ ފުލުހުން ބައިތިއްބާނެ ކޮންމެސް ރައްޓެއްސެއްގެ ކުއްޔަށް ހިފާ ބައިތިއްބާނެ. އަދި އަދަށް ދާންދެން ވެސް އެކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުމެން މިހާރު ބަޖެޓު ކުރެވިގެން އިރާދަކުރެއްވިޔާ މިއަހަރުގަ އަޅުމެން ފޮނަދޫގެ އިންޖީނުގެ މަސައްކަތް، މި ޕޮލިސް ސްޓޭޝަންގެ މަސައްކަތް ފަށާނެ. ޕޮލިސް ސްޓޭޝަން މަސައްކަތް ފަށާފަ ރަނގަޅު ޕޮލިސް ސްޓޭޝަނަކާ އެކީގަ ފުލުހުން ރަނގަޅަށް އިންތިޒާމުވެގެން އެ މަސައްކަތް ކުރެވޭ ގޮތަށް އިންތިޒާމުތައް މިދިޔަ މުޅި މުއްދަތުގަ އިނގޭތޯ އަޅުގަނޑު ސްކޫލުގަ އުޅުނަސް އަޅުގަނޑު ހަނދާނެއް ނުހުރޭ ފޮނަދޫގަ ފުލުހުން ނޫޅޭ ހަނދާނެއް. އެހެންނަމަވެސް އެ ހިނދުން ފެށިގެން މިއަދާ ހަމަޔަށް އަދިވެސް އެ އުޅެނީ ހަމަ ކުއްޔަށް ހިފައިގެން އެ އުޅެނީ. އެހެންނަމަވެސް އަޅުމެން ކޮވިޑުގަ ދިމާވީމަ މިދިޔަ އަހަރުގެ މަސައްކަތް ނުފެށުނީ. އެހެންނަމަވެސް މިއަހަރުގެ އިރާދަކުރެއްވިޔާ އަޅުމެންނަށް ޕޮލިސް ސްޓޭޝަންގެ މަސައްކަތް ވެސް ނިންމާލެވޭނެ އިނގޭތޯ. އެއީ އަޅުމެން މި ދައްކާ ގޮތަށް އަޅުމެން އިންތިޒާމުވެގެން މިކަންކަން ކުރާ ގޮތަށް. އޮފީސް އިމާރާތްތަކުގެ ވާހަކަ ދެއްކީމަވެސް އަޅުގަނޑުމެން މިދިޔަ ވެރިކަމުގަ އިނގޭތޯ މި ތިން އޮފީހެއް އެއް ގެއެއްގަ ތިން ކޮޓަރިއެއްގަ ހިންގައިފި. އެއީ މިދައްކަނީ ލާމަތޮޅުގަ ވެރިކަން ކުރާ ފޮނަދޫގެ ހާލަތު އިނގޭތޯ. އަބްދުއްރަހީމް އޭރު ހުރީ މެމްބަރަކަށް، ސަރުކާރުގެ އެންމެ ވަރުގަދަކޮށް ހުރި. އެހެން ނަމަވެސް އަޅުމެން އޮފީސް، ސަރުކާރު އޮފީސް އިމާރާތް ހިންގަން ޖެހުނީ ކޮންމެސް ތިމާގެ ގެއެއްގެ ތިން ކޮޓަރިއަކަށް ވައްދާގެން ކުރަން ޖެހުނީ. އެހެން އެކަންތައް ނިމުމަކަށް ގެނެސް އަޅުމެންގެ ސިޔާސަތުތަކާއެކީގަ ފޮނަދޫގަ މަލްޓިޕާޕަސް ބޭނުމަށް އޮފީސްތައް އެޅިގެން ދާނެ. އެ ބަރާބަރަށް އެކަން ހިނގާނެ. މާމެންދޫގަ ވެސް ރައްޔިތުންނަށް، މާމެންދޫ ރައްޔިތުން އަޅުމެން ކެމްޕޭނުގަ އެންމެ ބޮޑަށް ރިޔާސީ އިންތިހާބުގަސް އަދި ރައްޔިތުން މަޖިލިސް އިންތިހާބުގަސް ފާހަގަކުރި ތިން ހަތަރު ކަމެއް އޮތް. އެ ރަށުގަ ސިއްހީ މަރުކަޒުގެ ލެބޯޓްރީ ނޯންނަ މައްސަލަ. ސިއްހީ މަރުކަޒުގެ ލެބޯޓްރީއެއް ނެތޭ. ލާރި ނަގަން ފޮނަދޫއަށް ދާން ޖެހުނީމަ ވަރަށް ދައްޗޭ ދަތުރު ހަދާފަ ފޮނަދޫއަށް ދާން ޖެހުނީމަ. މަސްވެރިންނަށް އައިސްގެ ބޭނުން އެބަޖެހޭ. ރަށު މެދުގެ އިންޖީނުގެ ހުރީމަ ކަންކަން ވަރަށް ބޮޑޭ. އެ ރަށުގަ ބޯޅަދަނޑެއް ބޭނުންވޭ. ބަނދަރު ކަންކަން ބޭނުންވޭ. އެކަންތައް ބަލާއިރު އަޅުމެންނަށް މިހާރު އިންޖީނުގެ މަސައްކަތް ކުރިޔަށް އެދަނީ. ލެބޯޓްރީ މަސައްކަތް ގާއިމް ކުރާނެ ބަޔަކު ހޯދުމަށް މިހާރު އިއުލާނު ކުރެވިފަ. އަދި އެކަން އިއުލާނުކޮށްގެން ކުރިޔަށް ދާއިރު ވަގުތީ ހައްލެއް އެއަށް ހޯދުމާ ރައްޔިތުންނަށް ފަސޭހަކޮށްދިނުމަށްޓަކާ އަޅުމެން މޯބައިލް ލެބޯޓްރީ ހިދުމަތް ގާއިމްކޮށް، މިހާރު ލޭ ޓެސްޓު ކުރަން ކޮންމެހެން އެކޮޅަށް ދާން ނުޖެހޭ ގޮތަށް ބަދަލުތައް އިންތިޒާމުތައް މޯބައިލް ލެބޯޓްރީއާއެކީ އެކަން ކުރެވި. ދެން އޭޓީއެމްގެ މަސައްކަތް މިހާރު ކައުންސިލަށް ސަރުކާރު، ބޭންކުން އެދިގެން އޭޓީއެމް އަޅާނެ ބިން އޮތީ ހަމަޖެހިފަ. މިއަދު އަޅުގަނޑު ބަލާލިން އައިސް ޕްލާންޓްގެ އަޕްޑޭޓެއް ސަރުކާރުގެ ތެރެއިން. މިހާރު ސައުދީ ފަންޑުން ހުއްދަ ލިބިގެން އެކަން އިއުލާނު ކުރުން މަރުހަލާގަ. ބަނދަރު މަސައްކަތް އިރާދަކުރެއްވިޔާ މި އަހަރު ތެރޭގަ އަޅުމެންނަށް ބަނދަރުގެ މަސައްކަތްތައް ފަށައިގަނެވޭނެ، ބޮޑުކުރުމުގެ މަސައްކަތް. ރައްޔިތުން ބޭނުންވާ ހުރިހާ ކަމެއް، ބޯޅަދަނޑު މަސައްކަތް މިހާރު އޮތީ އިއުލާނު ކުރެވިފަ، ބަޔަކާ ހަވާލު ކުރަން. އިރާދަކުރެއްވިޔާ މި ހަފްތާގަ އެގްރިމެންޓުގަ ސޮއިކުރާނެ. ކޮށްފަ ހަމަ ޖެހިގެން އަންނަ މަދު ދުވަސްކޮޅެއް ތެރޭގަ އަޅުމެންނަށް ރަށަށް މީހުން ފޮނުވޭ. މި ދައްކަނީ އެންމެ ރަށެއްގެ ވާހަކަ އިނގޭތޯ. އަޅުމެންނަކީ ރައްޔިތުން އެ ދައްކާ ވާހަކަތައް އަހާ، އަޅުމެން ވައުދު ވީމަ، އަޅުމެން ވައުދުވަނީ ސަމާސާއަކަށް ނޫން. އަޅުމެން ވައުދުވަނީ އެކަން ކޮށްދޭން. މިދެންނެވި ކަރަންޓު ކެނޑިގެން އަޅުމެން ފޮނަދޫ ރައްޔިތުން މިއަދު ވީ ކަމެއްހެން ހަނދާނުގަ ހުންނާނެ. މިދިޔަ ރޯދަ މަސްތަކުގަ އަޅުމެން ޖެހެނީ އުއްބައްތި ދިއްލައިގެން، ފޮނަދޫގަ އުއްބައްތި ދިއްލައިގެން އުޅެން އިނގޭތޯ. މިދައްކަނީ އަބްދުއްރަހީމުގެ ވެރިކަމުގަ، ރައީސް ޔާމީނުގެ ވެރިކަމުގަ އަބްދުއްރަހީމް ހުރެގެން އެމީހުންގެ ހުރިހާ ބާރަކާ އެކީގަ. ދެން އެހެން ރަށްރަށް ހުންނާނެ ހާލަތު އަޅުގަނޑަށް ހަމަ ތަސައްވަރު ކޮށްލަން ދަތި. މިދައްކަނީ ފޮނަދޫގެ ހާލަތު. މިހާރު ނުވާނެ އެހެނެއް. އެއީ އަޅުމެންގެ ތަފާތަކީ. އަޅުމެންނަކީ އަޅުމެން ދައްކާ ވާހަކަ ސީރިއަސްކޮށް ދައްކާ ބައެއް. އަޅުމެންނަކީ ހިސާބު ޖަހައިގެން ސިޔާސީ މަސައްކަތް ކުރާ، އިންތިޒާމުވެގެން ސިޔާސީ މަސައްކަތް ކުރާ ޕާޓީއެއް އަޅުމެން ޕާޓީ. އަޅުމެން ޕާޓީން ކަންކަން ކުރަންދޭ، އެ ވައުދުވީމަ އެކަންކަން ހަމަ ރަނުން ރަނަށް، އަޅުމެން ރަނުން ރަނަށް ވައުދު ފުއްދާ ވާހަކަ ދައްކަނީ. އެކީ މީހަކަށް ސަމާސާއަކަށް ދައްކާ ވާހަކައެއް ނޫން. ރަނުން ރަނަށް އަޅުމެން އަބަދުވެސް އެވާ ވައުދެއް ފުއްދާނެ. އަޅުމެން ފޮނަދުއާ ދޭތެރޭގަސް، މާމެންދުއާ ދޭތެރޭގަސް، ލާމަތޮޅާ ދޭތެރޭގަސް، ލާމަތޮޅު ހުރިހާ ރަށަކާ ދޭތެރޭ، އަދި މުޅި ޖުމްލަކޮށް މުޅި ރާއްޖޭގަ އަޅުމެން ކުރަން މި ދައްކާފަ ހުރި ހުރިހާ ވާހަކައަކީ ރަނުން ރަނަށް އަޅުމެން ނިންމާނެ. މި ދައުރު ނިމުން ކުރިން ޖެހިގެން އަންނަ ދައުރުގަސް އިރާދަކުރެއްވިޔާ ހަމަ ފަސޭހަކަމާއެކީގަ. ދެންމެ ތި ފާހަގަކުރެއްވިނުތޯ ލޯކަލް ކައުންސިލް، ދެން ލޯކަލް ކައުންސިލް އިންތިހާބެއް ނޫން. އަޅުމެން ރިޔާސީ އިންތިހާބުވެސް ދެން ހުރި އިންތިހާބުތައްވެސް ފަސޭހަކަމާއެކީގަ އަޅުމެން އެމްޑީޕީން ކާމިޔާބު ކުރާނެ އިނގޭތޯ.